정오승 누구의 발자국 하나 찍히자 순백의 골목을 지나 새들의 발자국 같은 흰 발자국을 담기며 첫눈 오는 날 만나기로 한 사람을 만나러 가자. 팔짱을 끼고 덜어 눈길에 미끄러지기도 하면서 가난한 아저씨가 연탐하다가 배 쭈그리고 앉아 옥장갑 낀 손으로 구워놓은 쿤밤을 덜어 사먹기도 하면서 첫눈 오는 날 만나기로 한 사람을 만나 눈물이 나도록 웃으며 눈길을 걸어가자. 사랑하는 사람들만이 첫눈을 기다린다. 첫눈을 기다리는 사람들만이 첫눈 같은 세상이 오기를 기다린다. 아직도 첫눈 오는 날 만나자고 약속하는 사람들 때문에 첫눈은 내린다. 세상에 눈이 내린다는 것과 눈내리는 거리를 걸을 수 있다는 것은 그 얼마나 큰 축복인가. 첫눈 오는 날 만나자. 첫눈 오는 날 만나기로 약속한 사람을 만나 커피를 마시고 은내리는 기차역 부근을 서성거리자. 끝까지 시청해주셔서 감사합니다. 감사합니다.